𠊎兜都係流浪者，因為流浪，故所堅強；因為無土地，故所到哪位就係故鄉。生命就像春蠶，愛經過磨難，正能夠綻放光芒。每擺个機會都愛堅持，每隻个機會都愛希望。就算流血，也愛忍耐。安危他日終須闖，甘苦來時愛共嘗。 茫茫天涯，風塵打滾心茫茫。人情長，藕斷絲連，繁華落，恩怨了，冤親相惜，冤仇相訴。夜深夢過，夜色相過。天地間，共相望。 欸，你做麼个啦？ 㧡水啊。 哎呀，你做毋得㧡水啦！ 仰做毋得呢？在嘉義𠊎乜逐日就㧡水嘿。 欸，無硬撐啊，係跌倒愛仰結煞呢？來。 毋會啦，𠊎講𠊎好个啊。你看𠊎面色，係毋係好？哎喲，𠊎就講該人愛停動啊，該有停動哦，身體就會好咩。 蓋像有好呢。 係吼。 有啦有啦，有較好啦。天光日哦，𠊎去市場啊，過再毋轉哦，包仔就生滷仔呢。 好啊，該你順續哦，去市場上買个菜籽轉來，𠊎想愛種菜來食啊。𠊎看該地啊，𠊎理理啊，該生出來个菜啊，一定盡甜盡好食囉。 係啦。阿姆，𠊎讀書轉來。 係哦，轉來嘿。 阿姆，𠊎哪久正來看著𠊎老弟啊？ 你比若爸還較想愛看著佢，太戇牯了。 哦，阿姆，你仰形？阿姆，你仰形啊？阿姆， 無仰仔啦，等下哦，阿姆拿該靈藥哦，搣下就會好个。 𠊎去拿。 哎喲，阿里夫，毋使，毋怕，你陪阿姆哦，這坐一下，來，坐等。兩儕還久無共下恁仔坐等呢，係無？你看該樹啊，生到還好還靚哦，吼。 阿姆，你正經無仰仔哦？ 無仰仔啦。 哦。該今晡日先生有教你麼个啊？生趣个、新个？ 有哦，先生教𠊎寫東南个字哦。 係哦，該你寫分𠊎看。 嗯。阿姆，阿姆，食藥仔咧。 哦，好。 細義好食哦。欸，阿姆，這係做分老弟个係啊？ 嗯。 好了啊。阿姆，阿爸轉來咧。阿爸，你轉來了！𠊎个書你有買無？ 𠊎毋記得啊，下擺正買，吼。 哦。 食夜吂？ 還吂啊。 阿林芳，來，這菜拿去暖燒來。 哎呀，毋使啦，食毋落个。 佢食毋落也愛食啊。來。哎喲，你係仰仔呢？ 秋娘啊，𠊎愐好仔啦。停工日哦，𠊎買了會轉啊，𠊎自家做做得賣啦，就像𠊎俚以前个家一樣仔啦。 該頭家該片無人呢係？ 頭家請个人哦，全就高毛啦，實在欺負人。大家全就愛來臺灣討生活了，還管𠊎哪位來？欸，硬喊𠊎麼个麼个客人啊，客人啊啦！下擺哦，𠊎就自家做啦，𠊎就毋信哦，𠊎有手藝，𠊎會餓死啦！ 好仔啦，莫譴呢。𠊎暖水分你洗身，先洗好正食飯。喏，來，你坐等，歇睏一下仔啦。阿爸。 欸，你好，你過來。 𠊎想講愛忒賣啊。 哦。 賣一粒哦！賣一粒哦！一粒5箍，一粒5箍哦！ 嘿，你仰會學學老話个？ 哦，從𠊎脣頭个，佢兜就會講學老話啊。𠊎緊聽緊聽，就會講一滴仔啦。 哦，恁會呢，哦。 賣一粒哦！賣一粒哦！一粒5箍，5箍！ 欸， 賣一粒哦！ 看看咧，等下好坐。 賣一粒哦！ 來來，看啦。 一粒5箍，5箍。 這有啥物用途？ 這啊，這是阮阿母起火用个。 起火？ 啊，嗯。 欲兩錢紙。 欲兩，哦哦，好。多謝哦，多謝哦。阿爸，𠊎賺著錢咧！ 阿林哥，𠊎俚係賣手藝个呢，毋係賣路邊个呢。賣凳仔正係手藝，賺了恁無志氣。 天生就我材，皆有用哦。人啊，就無話子啊，就萬事休哦。 林波，有聽著無？𠊎想你哦，全就愛做木匠，這下雖然無錢，乜做毋得賣了，恁無結。愛賣，愛賣自家个手藝，有聽著無？𠊎叫佢轉去若餔娘，做毋得啦！ 𠊎從梳化翻過來个時節，就看著佢橫到地泥項了，歸身都係血，喊都喊毋轉來。 秋香。秋香，秋香，你䟘起來。你䟘起來，拜託你䟘起來。 麗鳳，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 你會起來！麗鳳，麗鳳，你會起來！ 阿姆，阿姆，𠊎又來了，來，阿姆。 做麼个啊？ 係阿姆講个啊！阿姆講這紅番係林養个，對身體當好啊！哦，阿姆，這明明係野花，哪係麼个藥仔啦？係阿姆講个啊！阿姆講這紅番係林養个，對身體當好啊！𠊎講𠊎好了啊，你看𠊎面色，係毋係好？ 蓋像有好呢。 係吼。 阿姆！ 你就恁呢騙𠊎啦！你就恁呢騙𠊎啊！你仰做得恁呢啊？ 𠊎生𠊎兩个哥，你來啦！秋香。 阿姆，你䟘起來啦！阿姆！ 起來！ 阿姆！ 起來！ 爸！你毋係講這啉藥仔當靈咧？ 起來啊！ 你䟘起來啊，阿姆！阿姊，妹妹剾當了無？剾當了哦！起火烊仔剾當了哦！剾當了哦！多謝。剾當了哦！起火烊仔剾當了哦！妹妹剾當了無？剾當了哦！起火烊仔剾當了！妹妹無？剾當了哦！阿姊，妹妹剾當了無？剾當了哦！剾當了哦！起火烊仔剾當了哦！ 無彩，麼人做个啊？凳仔哦，坐都坐毋得呢。𠊎摎你兜講哦，𠊎个手藝係𠊎爸教𠊎个，𠊎爸个手藝哦，係𠊎公教佢个。𠊎姓吳个吼，在嘉應哦，係盡好盡愛个木匠仔，知無？ 喂，你若還有本事吼，若會等我發財就好啊，來台灣欲創啥喂？ 台灣个雞卵較大粒，台灣酒較好啉。 著啦，著著，你講个著。在台灣啊，細人仔做毋得讀書，婦人家乜做毋得看病。𠊎在台灣，連一隻阿姨仔就無了啦，吼！𠊎應該留在嘉應个啊。𠊎來台灣做麼？𠊎應該留在嘉應咩？𠊎做麼个來台灣啊？來台灣做麼个？ 哎，阿 爸好轉了啦，阿爸好轉了啦。 來，上前，上前來。拄仔吼，摔倒椅仔吼，啊，佮彼个酒菜總共8分錢。無夠，無夠。 喂，頭家啊，你這桌仔佮椅仔攏遮爾舊，你嘛減算寡啊？ 哎，囡仔有這款老爸哦，實在足可憐的啊。 啊，好啦，好啦，好啦。 多謝。阿爸，好轉了啦，來，來。 開門啊！對哦。 較細義啦。 哇，走啦，走啦。 爸，阿爸，較細義啦。 啊，很痛个，流水啦。 好啦，好。阿姆。哦，阿林伯，無位吼，來來來來，過來啊，擺這片，來來來來，來來來來，欸，拿，吼。咩，今晡日仰般恁晝呢？ 無啦，吾爸昨晡日又試酒醉了啊。佢摎酒店个凳仔就擲壞了，𠊎就想講拋加兜仔來賣啊。 哈，若爸有兜毋做事，每日食飽正食酒啉酒哦，無解釋囉。 無啦，阿鳳伯，吾爸平常時毋係恁樣啊，佢哦就食酒又無共樣了啦。 世間無難事，只怕有心人。世間萬事難，人都愛驚死心。佢恁愛啉酒啊，就分佢啉，啉分佢醉茫茫个啊，該麼个事都無，知無？ 剾刀輪哦！去挖羊个剾刀輪哦！剾刀輪哦！ 哎，啉啊啉啊，來來，叫阿伯買啊，一碗豬肝个湯來啊咧，吼。 好。 OK，𠊎愛青草仔。 哦，草仔哦，欸，沙縣啦，𠊎看你个卡卡，哦，哦，這樣好。多謝多謝。 好。 好啦。 阿鳳伯，阿鳳伯，來，細義哦，食哦。 啊，阿伯無食，分食分食。 正經愛分𠊎哦？ 係啦，你轉食，細人仔食飽過有元氣，你轉食轉食。 阿伯，承蒙你哦。 啊，毋會毋會。毋會哦。 毋會，恁多人哦。 阿鳳伯，啊，前面人恁多，𠊎去頭前賣啦。 哦，無事，你過去過去。好。好好好。福神念佛，功勞也多。林峰，嘿，莫搞欸，暗欸，想慢慢，想想慢慢，好回家去咧。 哦。轉來啦！爸，轉來啦！爸！ 好啦，走啦！ 好，轉來啦！ 起來，起來啦！你到底教阮仰般做生理啊？緊起來啊！ 欸，你做麼个啊？莫踢啊！阿爸，阿爸，轉來啦，轉來。 轉來哦。 細義哦。爸。 好啦。好。秋蓉，𠊎想愛轉老屋看看仔吼，該病哦，遽遽好起來吼。等若病哦，好咧，你遽遽好咧，𠊎就轉，𠊎就轉去啊，吼。 好啦，阿爸，好轉咧。 好啦，恬恬啦，𠊎摎若姆講話呢。𠊎做得吼，轉老屋仔，種番薯啊，該種番薯，畜豬仔，𠊎就有錢咧，有錢就做得摎林芳仔討餔娘啊，吼，討餔娘仔。 阿爸，阿姆都死忒咧，你講這有效哦？佢聽毋著咧啦！屋下都無錢咧，你還硬食酒，為著揇若酒錢，麼个都無剩，知無啊？阿爸，茶燒好啦。 來。仰會恁早出門啊？ 較早去較贏啊。 𠊎有煮兜仔番薯分你食。 毋使啦，你食就好了。 欸，林芳啊。 阿爸，𠊎知你毋好𠊎去賣拋鑼髀，啊毋過𠊎係無去賣，你哪有錢好買酒？頭家，我阿爸咧？ 你阿爸早就走啊。 早就走啊？ 佢驚你較晏來啦，𪜶一下就走啊啦。我有共佢問過，是按怎無愛等你？佢閣共我下手，講佢無愛等啊。 多謝。 阿爸。阿爸。阿爸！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 我看咱逐家輕輕的吼，吾五个呆呆的啦。 哎喲，哪能敢有法度有恁呢个面咯，做得到咩？ 啊，你講較早。 啊，毋使憂慮，𠊎想好了，將就佢兩公婆啊，共下壯壯仔，又簡單又好勢，知無？ 啊，錢咧？ 啊，錢哦。 爸爸，爸爸。 爸爸，來哦，哦。 這片好遠个呢。嘿嘿。 像啊，𠊎同你講，𠊎講細人就這个，你試看看咯。 哦，係講看起來有兜臭吼。啊，毋過，看若面子，做得啦，好啦。 哦，多謝，多謝， 多謝。 哎，師傅，我同你講，可以來。你講，我請阿爸說多謝。 好好好好，這片辦好勢啊，你就帶過去，好。 哦，毋怕，哎，你放心，𠊎會過去。多謝咯。 記得咯。 好好好。 好好，哎。 多謝哦。 樹下有蔭，藍天白牆。 安呢，兩公婆安心。林峰啊，你毋使掛吊，𠊎會照顧。哦，你放心啦，來，林峰，牽阿爸來去。阿芬爸，𠊎好了。 林峰，阿爸同你講，這身校服啊，脫下去，換下去。 換忒？毋過𠊎還在戴孝欸。 欸，麼个戴孝毋戴孝，去人屋下，呀，著校服去毋得个，這係規矩，你知無？ 哦。 來，這雙鞋著落去，牽阿爸來去。 哦。 人講萬般都係命，你自家愛認命，知無？ 嗯。嘉應人吳林芳，只因老虎身亡，無錢銀安理後事。10月8日，福生染坊頭家，江福生名下為長工，昔日收領20個銀，為時8年，今年兩不相欠，口說無憑，貼利是契，立契人吳林芳。整手指印契約正算完成啊。 欸。好好做，大家平平像故鄉人，𠊎毋會虧欠。 像講到這翹頭。嘿！哎，師傅。麼儕引人呢？這兜係壞忒，皮都勼啊絚忒。 哎，劉師傅，劉師傅，嘿嘿。 你看，仰會來這位咧？ 無，這係頭家正買个。經過呢，佢就停在這位，恁時就帶等來哦。 臭夾夾仔，敢有力，有麼个會食毋會做个？ 哎喲，又毋使了若錢，喊佢拚掃拚掃啊！啊，輕久會先做等來咩？先去洗身，衫褲換換啊！包袱个底肚，也毋知裝人个麼个乾皮跳蚤，拿去燒燒啊！發著該兜布仔啊，𠊎頭家就毋使想做生理个，講係無啊，劉師傅？ 𠊎都無麼个乾皮跳蚤咧，𠊎都洗身咧啊，衫褲也換過咧。𠊎看你哦，正有麼个乾皮跳蚤啊？ 喲，高毛人正好个啊，啊？吂學做先學應啊，哈？奴才就奴才啊！妹，阿爸今晡日來教你寫字。𠊎想看啊，愛教你寫麼个字呢？你曉寫自家个名仔無啊？ 曉。 來，寫來看啊。勾起來。欸，仰仔唸啊？ 光婉。 光婉啊？恁乖咧，又會寫又會唸。阿爸賞識你，來。分你咧。為什麼？ 你係在染坊做事个啊？𠊎仰無看過你呢？ 𠊎安到吳林芳。 麼个芳？ 吳林芳。 𠊎毋管你係荒个閹个啦，你係客人呢。圍牆該片个人啊，摎你个身份係天差地遠个。無人吩咐啊，你係做毋得過去个哦。連看就做毋得，有聽清楚無啊？ 聽清楚咧。喲，該麼儕恁早來做事？喲，該麼小朋友做事細哦咩？一煞猛哦。 師傅，水滾咧，𠊎去拿布哦。阿忠啊，幫𠊎全部放好勢來。 等一下，尞一下好無？ 等劉師傅來，會罵哦。 毋會啊，劉師傅毋在啊。 啊，懶尸本，遽遽，快遽去。 𠊎無愛，𠊎無愛啦。 啊，懶尸牯，懶尸牯，懶尸牯。 無愛啦。 懶尸哦。 毋使啊，毋使啊，𠊎來就好咧啦。看𠊎孫大聖72變，全部撲滅！ 哈！ 林峰。 劉師傅。 布仔人愛去食飯，下晝還盡多事愛做哦。 哦。 天時愛注意哦，吂燥个布仔做毋得篤著水哦。 𠊎知啦。 林峰。 哈？ 你盡生猛哦！ 劉師傅，多謝哦！阿玉妹啊，你仰會到這位來啊？ 毋係尋你啊，走啦！ 該你係來尋麼人呢？ 無若事，愛你管。 玉妹啊，實在嫁分阿東啦！無你使像大小姐，拖到20零歲還吂嫁人。 講大小姐，等𠊎摎頭家講，看若兜个腳骨會仰仔。 欸，林峰，欸，林峰，分你，分你食欸。 哦，恁仔細啊。 有話摎𠊎講無？ 哈？ 該無麼个事情，𠊎就先去無閒囉。 哦。 哦，原來玉仔中意係林峰哦。乜係啊，你看林峰生恁體面，衫褲換換啊，莫講阿玉啊，無定哦，大小姐乜中意哦。 你還亂講麼个呢？做麼呢？ 做麼个？再仰仔好看相个監仔吼，乜共樣一朝愛順綿綿啊。就像有兜人吼，生到再仰仔斯文，乜係一個拿錢賣身个奴才。歸身人吼，就分人使嘴，見毋得世面啊。仰仔啊？仰仔啊？啊？ 𠊎摎你講，𠊎係無法正摎自家賣分頭家个。等𠊎錢還忒了，𠊎就做得走了。到時就無人做得對𠊎使嘴了，恁仔知無？ 紙仔店个傳聲馬，乜共樣係拿老阿媽个錢，簽約賣身啊！該無成吼，該合約到期了，該傳聲馬就會變做千金大小姐。共樣啦！ 講麼个啊？啊！仰仔啦？仰仔啦？講麼个啊？ 夠了啦！夠了啦！夠了啦！師傅等下看著了，就退了啦！啊！劉師傅來了啊！ 仰仔啊？輕聲一句，一句再會，辭別過後，